안녕하세요. 저는 김아연. 저는 김건중입니다. 오늘은 아연이가 자기 전에 뭐였죠? 종소리 울려를 어린이집에서 연습을 했는데 그거를 꼭 한번 찍어보고 싶다고 해서 이렇게 카메라를 켰어요. 자신 있어요? 네. 좋아요. 그러면 해보겠습니다. 네, 영어로 말고 한글로 할래요. 네네, 한글로. 아빠는 영어 잘 몰라요. 한글로. 네. 시작. 종소리. 흰 눈 사이로부터 해야죠. 네. 시작. 흰 눈 사이로 썰매를 타고 달리는 기분 상쾌도 하다. 종이 울려서 전담 맞추니 힘겨워서 소리 높여 노래 부르자. 헤이 종소리 울려라. 종소리 울려. 우리 삶을 빨리 달려. 종소리 울려라. 종소리 울려라. 종소리 울려. 기쁜 노래 부르면서. 빨리 달리자. 왜 이렇게 목소리가 줄었어요? 미안해요. 구독? 좋아요 눌러주세요. 이거는 싫어요예요. 좋아요? 구독, 좋아요 눌러주세요. 좋아요, 구독 눌러주세요.